اللهم لبيك، لبيك لا شريك لك لبيك. ޙައްޖަކީ ކޮންމެ މުސްލިމަކު އުމުރުން އެއްފަހަރު އަދާކުރުން ވާޖިބު އަޅުކަމެއް. އެ އަޅުކަމަކީ އެކަމުގަ ދެއްކުންތެރިކަމާ އިޝްތިހާރުވާނެ ފަދަ އިތުރު ޢަމަލުތައް ހިމަނަން ޖެހޭނެ ކަމެއް ނޫން. އެހެންނަމަވެސް ޙައްޖުގެ މާތް މަތިވެރި އަޅުކަން އަދާކުރުމަށް މައްކާގެ މުޤައްދަސް ބިމަށް ގޮސްއުޅޭ ޙައްޖުވެރިންގެ މައިދާނަށް ވެސް މިހާރު ވަނީ ސެލްފީގެ ވައިރަސް ވަދެފަ. މިއަހަރުގެ ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މައްކާގެ ބިމަށް ގޮސްތިބި 2 މިލިއަނަށްވުރެ ގިނަ މުސްލިމުންގެ ތެރޭގަވެސް ސެލްފީ ނެގުމަށްފަހު ސޯޝަލް މީޑިއާތައް މެދުވެރިކޮށް އާއްމުކުރުން ވަނީ އިތުރުވެފަ. ބައެއް ޙައްޖުވެރިން ގެފުޅުގެ ވަށައިގެން ޠަވާފު ކުރަމުން ސެލްފީ ނަގާ އާއްމުކޮށްފައިވާއިރު، އަނެއްބަޔަކު ޙަޖަރުލް އަސްވަދުގަ ބޮސްދޭ މަންޒަރު ސެލްފީ ނެގުމަށްފަހު ދަނީ އާއްމުކުރަމުން. މީގެ އިތުރުންވެސް ޙަރަމްފުޅާ މުހިއްމު އިތުރު އެހެން ބިނާތައް ކައިރީގަ ތިބެ ސެލްފީ ނެގުމަށްފަހު އާއްމުކުރާ މިންވަރު ވަނީ އިތުރުވެފަ. ސެލްފީއަކީ އަމިއްލަ މީހާގެ ފޮޓޯ އަމިއްލައަށް ނެގުން ނުވަތަ ބަޔަކާ ތަނެއް ހިމެނޭ ގޮތަށް އަމިއްލައަށް ފޮޓޯ ނެގުން. އެންމެ ފުރަތަމަ ސެލްފީއެއް ނެގީ 1893 ވަނަ އަހަރު ކަމަށް ތާރީހު ހެކިދިން ނަމަވެސް، އަމިއްލައަށް ފޮޓޯ ނެގުން ނުވަތަ ސެލްފީ ނެގުން އެންމެ ބޮޑަށް ވައިގަ ހިފާފައިވަނީ 2005 ވަނަ އަހަރުން ފެށިގެން. އަދި މިހާތަނަށް ހަދާފައިވާ ދިރާސާތަކުން އެނގިފައިވަނީ މިކަން އެންމެ ބޮޑުވެފައިވަނީ އުމުރުން 18 އަހަރާ 25 އަހަރާ ދެމެދުގެ އުމުރުފުރާ މީހުންގެ މެދުގަ ކަމަށް. މިއަހަރުގެ ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މައްކާއަށް ގޮސްތިބި ޙައްޖުވެރިންގެ މެދުގަ ސެލްފީ ނެގުމުގެ އާދަ ބޮޑުވުމުގެ ސަބަބުން ސައުދީގެ ދީނީ ޢިލްމުވެރިން ކަންބޮޑުވުން ފާޅުކޮށްފައިވާއިރު، ގިނަ ދީނީ ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ، ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ އެފަދަ ކަންކަން ކުރުމަކީ ކުރުން އެންމެ ރަނގަޅު ކަންތައްތައް ނޫންކަމަށާ، އެ ކަންތައްތައް ބެލެވިގެން ވަނީ ދެއްކުންތެރިކަމުގެ ޢަމަލެއްގެ ގޮތުގަ ކަމަށް. އެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މާތް ﷲ އަށް ކުރެވޭ އަޅުކަމެއް އަދާކުރަން ޖެހޭނީ ދެއްކުންތެރިކަން އެއްފަރާތްކޮށް ޚާލިޞް ހިތަކާއެކުގަ. އަދި ސެލްފީގެ ސަބަބުން ޙައްޖުގެ އަޅުކަން އޭގެ އެންމެ ފުރިހަމަ މާނާގަ އަދާކުރުމަށް ހުރަސްތަކެއް ކުރިމަތިވެގެން ދާނެ ކަމަށް އެފަދަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ. ސައުދީގެ ބައެއް ޢިލްމުވެރިންގެ ވާހަކަފުޅުތަކާ ޙަވާލާދީ އެގައުމުގެ ބައެއް މީޑިއާތަކުގަ ބުނެފައިވަނީ، މަގުބޫލު ސަބަބެއް ނެތި ފޮޓޯ ފަދަ ސޫރަ ހިމެނޭ މަންޒަރުތައް ނެގުމަކީ ދީނީ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފައިވާ މައްސަލައެއް ކަމަށް. އެހެންނަމަވެސް އެ ޚިޔާލު ތަފާތުވުމުގެ ތެރެއިން ވެސް ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ފޮޓޯ ނެގުމާމެދު ޢިލްމުވެރިންގެ ރައުޔު އެއްގޮތްވާ ކަމަށާ، ޙައްޖަކީ ދެއްކުންތެރިކަމާ ކިބުރުވެރިކަމުން ދުރުވެގެންވާ ޙައްޖަކަށް ހައްދަވައިދެއްވުން އެދިވަޑައިގެން، ކީރިތި ރަސޫލާ ޙައްޖަށް ވަޑައިގެން މާތް ﷲ އަށް ދުޢާ ދެންނެވި ކަމަށާ، އެހެންކަމުން ޙައްޖުގަ ނެގޭ ސެލްފީ ފަދަ ފޮޓޯތަކާ ވީޑިއޯތަކުގެ ސަބަބުން ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގަ ސުންނަތާ ޚިލާފުވެގެންދާ ކަމަށް އެފަދަ ބޭފުޅުން ވިދާޅުވޭ. ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ތެރޭގަ ސެލްފީ ނަގާ މައްސަލާގަ ވާހަކަ ދައްކަވަމުން ސައުދީގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، މިހާރު މުސްލިމުން މީގާތާ އަރާ ހަމަވާއިރާ، ޠަވާފު ކުރާއިރާ، ޢަރަފާތުގަ ދުޢާ ކުރާއިރާ، އަދި ޖަމްރާތަކަށް ހިލަ އުކާއިރުވެސް ފޮޓޯ ނެގުން ނުވަތަ ސެލްފީ ނެގުން އާއްމުކަމަކަށް ވެފައިވާ ކަމަށާ، މިކަންކަން ހުއްޓުމަކަށް އަންނަން ޖެހޭ ކަމަށް. ކަޢުބަތުﷲ ގެފުޅު ހިމެނޭ ސަރަޙައްދަށް ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ޙައްޖުވެރިން ދަތުރުކުރާ އެއްވެސް ބިމަކަށް ފޯނު ފަދަ އާލާތްތައް ގެންދިއުން މަނާކޮށްފައި އޮތްނަމަވެސް، ސައުދީގެ ކަމާބެހޭ އިދާރާތަކުން އެކަމުގަ ހަރުކަށިގޮތަކަށް ޢަމަލުކޮށްފައެއް ނުވޭ. ޙައްޖުގެ މާތް އަޅުކަން ރަސްމީކޮށް ފަށާފައިވާއިރު، މި މަހުގެ 7 ވަނަ ދުވަހުގެ ނިޔަލަށް އެ މާތް އަޅުކަން ކުރިއަށް ދާނެ.